ร่ำรวยกับสวยงามมันทำให้คนตาบอด สวยงามมาแล้วไปหมั้นกันไว้ ผู้หญิงไปเว้านำผู้ชายบ่ได้บัดนี้ ผู้ชายไปเว้านำผู้หญิงบ่ได้บัดนี้ หึงกันหวงกันทะเลาะกัน กลับบ้านกลับช่องเถียงแต่กัน ไปทำงานบ่กลับบ้านง่าย กินข้าวข้างนอกจังซั่นจังซี่ อยู่บ้านพาข้าวแห้งติ เป็นบ่ เป็นหมอนรกบ่ เอาคิดให้ละเอียดเด้ บ่ฮู้จักดอก คำว่าโลกะคือความมืดบอด เพราะเฮาบ่ได้ทำบุญ นั่น หรือบ่มีสมาธิ บ่มีปัญญา ความรอบรู้ในกองสังขาร เรียกว่าปัญญา ถ้ามีปัญญารอบรู้หมดผิดถูก บ่กล้าหลอกลวงผู้อื่น บ่กล้าหลอกไปเชื่อผู้อื่น เขาขี้ตั๋วสิไปเชื่อเฮ็ดหยัง นั่น บ่เคยสั่งมา เอา ทำห่อข้าวให้หน่อย 10,000 ห่อ 20,000 ห่อ ไปหาลงทุนลงแรงมาหาใส มาเฮ็ดว่าซั่น บัดเฮ็ดแล้วบ่มาเอาซ้ำ หาว่าอาหารบ่ดี หาว่าบ่ถืกเวลา ฟ้องร้องกันวุ่นกันอยู่เพราะปานนั้น ผู้ตั๋วก็กล้าตั๋ว ผู้เชื่อก็กล้าเชื่อ ก็เพราะหยังล่ะ เพราะบ่มีปัญญา ชาวไทยชาวพุทธ ชาวไทยชาวพุทธ พิธีชาวพุทธ รักษาประเพณีของพระพุทธศาสนา จึงว่าเอาพิธีของพุทธเจ้ามาเว้าบัดนี้ ให้เชื่อพระพุทธเจ้า พระพุทธเจ้าเพิ่นบ่ให้เชื่อพระเด้ หลวงพ่อเว้าเอาคำสอนของพุทธเจ้ามาเว้าสู่ฟัง พ่อแม่เพิ่นพาไปเฮ็ดนำตามคำสอนของพุทธเจ้าแล้ว ไปฮู้ไปเห็นแล้ว ได้ นะ จั่งมาเว้าสู่ฟังตามคำของเจ้า ฝึกตนได้แล้วจึงฝึกผู้อื่น นะ ไปฝึกแต่